안고 달렸건만 선택의 운명일까. 시련 앞에 멍이들 가슴 아리 뿐인데 그때마다 천진하게 바라보는 내 눈길에 또다시 일어나 눈물을 닦았다. 그래 고맙구나. 잘 커준 내 딸아. 너의 존재만으로 내 삶은 언제나 행복했다. 그래 고맙구나. 사랑하는 내 딸아. 너에게는 꽃길만이 열려있길 바란다. 희망 품고 달렸건만 운명의 선택일까. 흘러가는 세월이 아픈 상처뿐인데 그때마다 쓰다듬는 내 작은 손 또다시 힘이 나 앞으로 걸었다. 그래 고맙구나. 잘 커준 너의 존재만으로 그리움만으로 내 삶은 언제나 행복했다. 그래 고맙구나. 사랑하는 내 딸아. 시청자 여러분 안녕하십니까? 봄의 향기와 함께 사랑도 피어나는 3월입니다. 꽃들이 하나둘씩 피어나듯이 마음속에 소중히 간직했던 사랑도 싹트고 있습니다. 오늘의 요정아마당에서는 봄의 정서를 담은 음악과 사랑 이야기를 통해 여러분의 마음을 따뜻하게 해드리려고 합니다. 봄의 향기와 함께하는 이 순간에 여러분의 마음도 사랑으로 가득 차기를 바라면서 노래 내 사랑 동그라미를 보내드립니다.
당신이 가르쳐준 내 사랑 동그라미 당신이 가르쳐준 내 사랑 동그라미 기쁨도 슬픔도 함께하는 머나먼 인생길에 아름다운 동그라미 사랑으로 살아가리 동글동글 사랑 내 사랑 동그라미 둘이 함께 그리는 동그라미 내가 되고 내가 되는 내 사랑 동그라미 동글동글 사랑 내 사랑 동그라미 둘이 함께 그리는 동그라미 내가 되고 내가 되는 내 사랑 동그라미 내가 되고 내가 되는 내 사랑 동그라미 잊을 수도 있었고 버릴 수도 있었던 그 약속 하나가 무엇이었기에 지금도 이 가슴에 말갛게 고여 나를 이토록 행복하게 하나요. 지나온 세월이 힘들 때에도 강로수로 나를 철들게 했고 가야 할 세월이 또 얼마든가 힘이 되고 꿈이 될 그 약속 내 삶의 원천입니다. 내 삶의 행복입니다. 첫사랑 그 약속 내 삶의 숙명입니다. 잊을 수도 있었고 버릴 수도 있었던 그 약속 하나가 무엇이었기에 지금도 이 가슴에 말갛게 고여 나를 이토록 행복하게 하나요. 지나온 세월이 힘들 때에도 강로수로 나를 철들게 했고 가야 할 세월이 또 얼마든가 힘이 되고 꿈이 될 그 약속 내 삶의 원천입니다. 내 삶의 행복입니다. 첫사랑 그 약속 내 삶의 숙명입니다. 봄바람이 불어올 때 마음이 설레는 이유는 아마도 그 속에 사랑이 스며있기 때문일 것입니다. 꽃들은 서로 앞다투어 피어나고
나무들은 잎사귀를 펼쳐 햇살을 맞이합니다. 모든 것이 사랑으로 가득 찬 듯합니다. 훈순시에 사는 최경철 씨는 봄이 되니 가족과 함께 봄바람을 맞으며 사랑의 소중함을 떠올려 보낸다고 했습니다. 그러면서 부모 같은 사랑을 주신 큰 누님에게 사랑하는 마음을 담아 노래를 보내드리며 따스한 기억을 마음속에 품어보고 싶다는 메시지를 보내왔습니다. 그럼 최경철 씨가 누님에게 요청한 노래 누나를 보내드리오니 좋은 시간 보내시기 바랍니다. 나의 누나 엄마 같은 나의 누나 세월이 흘러갔다고 어찌겠소 16살 그 나이로 한돌 지난 날 안고 세상 떠난 엄마 짐이 무서워서 울었소 나에게는 하늘보다 높아서 애지중지 키워준 누나의 사랑 이슬이 맺힌 언덕 위에서 나는 지금 누나 그리워 나의 누나 엄마 같은 나의 누나 세월이 바뀌었다고 어찌겠소 16살 그 나이에 세상 지름 떠안고 내가 울며 함께 울며 옷시절을 잃었소 나에게는 바다보다 깊었어 알뜰살뜰 키워준 누나의 사랑 오지만 바람
네, 사랑의 고백을 꽃다운 마음으로 담아낸 노래 사랑눈이었습니다. 봄이 오면 생각나는 것이 바로 사랑과 꽃일 것입니다. 누군가에게 전하고 싶은 마음이 있다면 지금이 가장 좋은 때일지도 모릅니다. 왕정연에 사는 윤철진 씨는 사랑은 때로는 말 한마디로도 전해질 수 있다고 했습니다. 그는 사랑하는 아내에게 고마움과 함께 결혼 30주년을 맞이하여 그날의 달콤했던 사랑을 돌이켜보고 싶다면서 소품 고브랑 중매구를 요청해봤는데요. 요청한 소품을 함께 감상하시기 바랍니다. 형님의 어째 아이가 왔는가? 저 뭔가 우리 형님이 우리 좋은 여자 하나 소개해 주겠다 해가지고 내가 이렇게 장식해주고 나왔습니다. 어떻게 괜찮으니까? 야, 이제 여러분 우리 이제 형님 나오게 되면 이제 깜짝 놀랄 겁니다. 그저 젊었을 때 농구 놀다가 이 콜라를 한다는 게 까꾸를 떨어져가지고 허리 다쳐서 이렇게 조금 구부러 그렇지. 야, 성격도 안 보던 남자 성격입니다. 면도칼다 면도칼. 말도 잘하지. 네, 지금도 저 우리 형님인데요. 꼼짝도 못한다. 형님의. 야, 빨리 가. 어째 늦었어. 어이 와대? 야, 멋있어. 아무 때나 딱 영화 배우고 갔어. 야. 그렇게 알락방기 알맹이도 괜찮다. 야. 그래, 여자 만날 때 기분이 어때요? 좋지. 좋다고? 야. 그래, 멋있는 말이라 준비했냐? 아이, 형님이 옆에서 해주면 아이디어. 야! 살랑살랑 말했어. 야, 이 연애는 니하고 내보고 대신 말해달라고 어제 군기를 탁 쳐내야 아이, 형님은 정상도 매우 우정기네 찍으시니. 형님, 여기 앉아. 아이고. 근데 저 형님의 그 여자 좀 사무롭고 2살 쓰다는데 내 될까? 야, 사무롭고 드센 여잔데 돌이 있다 했다. 뭐 두세 여자를 돌짝이 가지고 다닌다고? 야, 봐라. 집이 돌이 있단 말도 좀 말귀를 그렇게 알았더니. 야, 알았어. 오빠! 아유, 저기 오는 같으다. 형님의. 저기 오는 저 여자요. 옳다. 야, 왈라. 아유, 오빠! 올라라. 그래. 잘 있었어? 그래. 야, 오빠 이렇게 중절 멀어 쓰고 세밀하게 읽었구나. 그래, 다 무사하야? 무사하지. 박이야, 오빠. 어째? 근데 옛날이나 지금이나 오빠 변한 게 하나도 없어, 야? 변한 게 없으려고 딱 한 가지 있다. 뭐? 요 해발고 한 4cm 얕아졌다. 오너라. 내 어째서 너네를 마주 세웠는가 뭐. 야. 내 생각이 너네 둘이 같이 살면 영 잘 살 같았어. 그래 내 오늘 너네를 마주 세운 게다. 그래 동훈아 여기 나오나. 동훈아 그래 니 보건데 우리 선옥이 어때야? 형님의 난 집에 가겠어. 야 어떻게 그래? 야 어떻게? 야, 저 그름거리라면. 아이, 형님 다른 남자한테 소개 안 나 가겠어. 야 오너라. 어쩌기. 야 지금 요새 허리 아파서 걸른 게 저렇다. 야? 니 가만있어라. 선호가 오너라. 야 어째 니 걸음걸이를 보던 게 어째 혼비백산한다. 나는 보는 사람이 없는 거 아니야 해서 막 따라 나왔는데 그럼 내 걸음걸이를 보고 원래 그렇게 걸으는 거 하지요? 아마 그런 것 같은데 막 집에 가겠단다. 야, 니 그러면 허리 아예 아플 때처럼 한번 여기서 걸어봐겠다. 야, 오빠. 허리 아플 때 아무래도 이렇게 걸게 되지 무슨 이렇게 그래. 이렇게 걷게 돼. 근데 내 이렇게 명심하고 아예 아플 땐 또 그래 아예 아플 때처럼. 이렇게 걸게 돼요. 그래. 오늘아 이번엔 어때야? 어째 자꾸 콧물이 나. 좋다고. 그럼 너 집에 가라. 아이 가게. 가라. 아이 가게. 연니한테 다른 남자 소개해라며. 아이, 아까 이거는 농담이요. 좋단데. 좋니? 좋.
선호가. 야? 걔니 보건데 우리 동생 어때요? 내가 말했지. 오빠만한 사람이면 된다고. 그래? 근데 가만히 있어. 저분이 말을 약간씩 먹재요. 야우 이상하게 니처럼 풍만하고 곱게 생긴 여자만 보면 말을 먹는다. 그러나 니 몰라 그렇지 이제 습관되면 대단히 재밌다. 니 이제 봐라 폴라당 빠지지 않는가. 그래 어때야 내 동생 어때야? 오빠 내 조금 생각해보고 말하면 돼요. 생각해보고. 야. 야 동원아 너는 어때야? 야 형님은 나도 생각해보고 고려도 해보고 좀 연구도 해보고 야 이봐 들어 야야야. 야, 이 형님은 좀 살랑살랑 보는 야, 성격이. 너네 지금 이 어른 앞에 놓고 장난질하냐? 야, 오빠. 아이, 무슨 그 관찰이고 생각이고, 응? 오빠 처음이라도 하고 싶은 말은 이제 그 뭐예요? 야. 에이구 옳다. 내 니 똑똑한 거 안다. 아이고, 똑똑하기는 무슨 이거. 똑똑하면 7년 동안 혼자 살았겠어. 야, 그러면 무슨 잔말은 먹고 무슨 땅나기 먹고 하면 그래야. 너네 무슨 이제 살면 방송국 차리고 살겠냐? 오빠, 나도 여잔데 조금 이래 튕겨보는 것도 아이디어. 야, 야, 아니지 봐라, 없다. 야, 너는 이 오빠 동생 뭐 선도 아이 보고 2차 시집 오겠다던 게 무슨 말이 그런 많냐? 오빠, 내 농담을 그렇게 말한 게 이게 어째 정말 정식을 뗄까 하지? 이제 봐해. 어제 오빠 나를 보고 자꾸 제가 하라 했는가 했는데 이런 안썩이서 그래가 몰랐다. 그래. 야, 정훈아, 야, 나 여기 나와. 야, 너도 좀 시원히 대답해서 한번 해봐라. 야, 정말 나도 이게 3년 8. 야, 좀 높이 말해라. 어째 싹 개들어가네. 야, 이 형님의 나도 정말 3년 8개월 25일 지금 이 시간까지 정말 저런 사람은 만나자고 내 정말 저렇게 지키면 지금까지 버텨고 갔더라 합니다. 처음에 대구시 어떻게 나를 위해 정조지키고 뭐 채워왔다. 예, 옳습니다, 예. 걔들 거짓말이라도 영 듣기 좋았어. 봐라. 그래, 내 동생 괜찮지? 모르게 어리둥절한 게. 아, 그만한 중매짜리 다 마다하고 하필이면 오빠네 가문하고 인연 맺자고 내 이렇게 뻗쳐온 것 같은 게 영 부끄럽구냐. 어색하오. 이제 응? 우리 집안에 들어와 살아봐라. 우리 집안에 똑똑한 남자들이 많네라. 맞다. 그 중에서도 우리 요 막내 제일 똑똑하다. 쟤내 우리 쟤 인연이란 게 참 묘하오냐. 옛날에 우리 집에 그렇게 못 살 때 오빠 나를 개누깔 사태람 달기 똥거제나 싸다 주니까 그게 어째 그렇게 맛있고 좋았어. 그래서 내 아무리 아 때부터 오빠를 우리 오빠보다 더 좋아하고냐 이렇게 따른 것 같더라. 그래야? 오늘아. 야. 네, 응? 이때까지 살아보니까 야. 이게 살아이란 게 별게 없다. 밥은 먹어도 같이 먹고 어디 걸어다녀도 같이 걸어다니고 그래. 어디를 이제 바라봐도 한 곳을 바라보고 이렇게 응? 한순간에 살아도 멋있게 재밌게 사는 게 요게 살아이다. 오빠 말은이야 마디마디 다 명어요. 하여간 저 우리 형님이 말 안 하는 청산이었습니다. 예. 자, 오늘아 앉아 얘기하자. 오늘아 여기 앉아. 앉아. 오빠는 어찌라 오빠 어찌. 야, 너네 지금 날 똘가보네 자꾸 이래지. 아이, 오빠 내가 오만결에 내 오빠 탁 밀어놓는 바람에 이렇게 됐지. 아유. 야, 니 밀어. 야, 아유, 이제 이거 교통사고는 내낸게요. 야야, 내. 아이, 내낸게. 야야, 내. 이거 어쩌지 별로 타고. 내 잘못했지. 아유, 내란데. 아, 됐다. 야야야야. 아이고 둘이 와를 짓고 받고 하면 난시여. 야야야, 그럼 내 할 말이 없다. 앉아. 아구야. 조심하세요. 여기 앉아. 아, 그래, 이 형님의 허리는 이 없어.
다친 데는 없지야? 아유 괜찮다. 어디 큰일 싹 칠 뻔. 돌아들어서 허리도 있는 가짜다. 야, 그나저나 좀 너네 진도로 타고 치면 안 되겠나? 응? 서로 물어볼 게나 있으면 빨리빨리 물어보고. 야, 이런 것까지 내 일일이 다 시켜달래냐? 야야. 오빠, 응? 내 말하지 뭐게만. 니 먼저 말해봐라. 저기 오빠한테서 얘기 다들 알겠지만은 농촌에서 주야게 분유공자가 하고 예. 산모들이 해산하면 전문 애기를 받는 그런 산파일이 했댔습니다. 예. 아, 예. 아, 예? 아이고 그러고 보니까 내하고 저거 한일 위성 개통 됐대구만. 예? 예, 나도 그 수의사밀 섬에서 그 돼지 새끼도 내오고 소 새끼도 내오고 그러는데. 야! 아, 어쩌게 이렇게 안내 말 잘못했어? 야, 야, 너 사랑과고 너는 돼지과인데 어떻게 하면 돼지과야? 야, 내 정말 답답하다. 아유, 형님이 자꾸 옆에서 빨갛게 소리 치니까 나도 정신 황해가지고 무슨 말인지 나도 핵 어렵게 나가. 아이고, 알만하다. 그럼 내 피아만 아이 되나? 내 가겠다. 오빠 가자고. 가겠다. 내 띠띠 따서 불러줄게. 아, 이제 뭐라면 뒤에 다쳐? 내 띠띠 따쳐라 했으니까 띠띠 따쳐라 했지. 그래도 뒤에 다쳐 하니까. 야. 모르면 가만히 있어라. 띠띠 택시라는 게 있다. 예. 아니, 택시 택시 뒤에 따따 사람 놀리까 하네. 오빠 저분 재밌어. 야. 재밌다. 오늘아, 야. 내가 가기 전에 딱 한 가지만 말하겠는데. 야. 이제 너네 정말 남은 인생 건강하게 행복하게 사는 것도 이게 먼저가 놓치나 먼저가 영감인데 종교이고 보답이네라. 그러니까 어제 절대 남의 눈치를 보지 말고 너네 인생은 너네 절로 알아봐서 행복하게 잘 살아라. 내 말은 이상 끝. 난 간다. 아이고. 감사 오빠. 야. 야, 멋있다 야. 야, 그 무슨 말만 삐끼가지고 다니던지. 야, 오늘아 이거. 야. 어째? 야, 어제 내 보건데 자너를 영 좋아하는 것 같다. 야, 버쩍버쩍 해줄게. 예, 이만 너는 내 간다. 설령아, 내 가겠다. 야, 고개요. 아우. 예. 이래 뭐 깝달게 오신다. 예, 내 이제 결정하겠습니다. 내가 가만히 보니까 그쪽에서 나를 별로 좀 좋아하는 것 같은데, 예, 나는 결정했습니다. 그러니까 전 내하고 같이 살겠으면 요 오른쪽에 서고, 그다음에 저 식당 같이 가겠으면 요 왼쪽에 서시오. 결단서 있습니다. 예. 예, 있습니다. 이렇게 어려운 문제를 내니까 내 대답은 해야 되겠습니다. 어떻게 하게? 그럼 나는 왼쪽도 아니고 오른쪽도 아닌 가운데 서겠습니다. 왼쪽도 하고 오른쪽도 그 가운데 서겠다고? 예. 예, 내 말귀를 알아들었습니다. 그러니까 내 가슴 속에 들어왔다. 네, 이거는 뭐 받아들이겠습니다. 예, 좋습니다. 예. 이제 이랬습니다. 멋있습니다. 예. 예, 좋습니다. 예. 저희 이봐시오. 이제 우리 앞으로 살 날이 뭐 얼마나 더 있겠습니까? 그래 우리 서로 이게 호상간에 만나서 서로 상대방을 자기 살점처럼 아끼고 사랑하면서 저 세상 마지막 끝까지 어떻게 손쥐고 같이 갑시다. 예? 이렇게 받아줘 고맙습니다. 예. 나는 여자라도 부족한 게 많습니다. 그 부족한 점은 서로 채워가면서 살아가는 게 그게 부부 아니겠습니까? 어째 이리 멋있습니까? 예, 네, 멋있습니다. 예. 좋습니다. 그럼 난 이제부터는 내가 여사라고 부르지 않고 내 여보라고 부르겠습니다. 오. 예. 어찌게. 자, 여보. 어색합니다. 알았습니다. 그 우는 웃음을 내 동의한다는 그 웃음으로 받아들이겠습니다. 자, 정말. 그럼 다시 한번 웃어보십시오. 정말. 좋다. 주방자 동무도 촌양도로로 건너간다. 맺시는 저방자 노래도 잘하시네. 저방자 산소토를 본 거지. 남일 공단 안 올려 날래령 다치고 훅 정따라 안더리도 아이고 형님의
형님이 뭐 형님이? 연인이고 꽝철이구나. 예. 야, 나는 이 형님 가서 깜짝 놀랐대요. 야, 근데 니 어떻게 여기 와? 아니 내가 저기서 마더바이 봤었구만. 저거 꼬부랑 마다백이네. 예. 그래 아버지 여기서 연애한답죠 뭐 그래. 내보고 걱정돼서 가봐라. 그래? 알았어. 야, 저기 인사해라. 예. 저보요 내 새끼. 예? 아니다. 아니다. 니 이따가 엄마 될 사람이다. 인사해라. 그랬어 너. 인사. 예. 안녕하십니까? 되게 아들입니까? 예, 내 아들입니다. 난 어찌라. 어쩌니까? 어쩌니까? 어제 미안합니다. 어째? 어떻게 집에 형님하고 이렇게 똑같게 생겼습니까? 야, 별나게 우리 형님도 닮아가지고. 기도 아버지 길 아이다 맞습니다. 예. 예. 우리 형님 닮아가지고 어전에 어덕식을 할 때는 잘못 보고 이 형님과 해가지고 깜짝 놀랄 때 많습니다. 아니 이거 보세요. 웃는 거하고랑 똑같은 거 요거. 아버지 저거 어떠시? 어떻게 이렇게 좋지. 계세요? 좋다고? 좋다. 아버지 좋다면 나도 좋지. 그래지. 저 우리 예? 아버지는 어떻게 생각합니까? 모르지만 모른다는데. 아이다. 저거요. 이렇게 웃는 거는 좋다. 한 가지다. 그래. 자, 한번 웃어보십시오. 어째 이런 거. 그러면 저 내 엄마를 불러댐도? 성격이 어째 이리 졌어. 어머. 감사하오. 야, 내 오늘 기분이 좋았구만. 자, 아버지 엄마. 내 오늘 이 기쁜 날에 그래서 아버지 엄마께 한마디 아들로서 말하겠는데 앞으로 두 분이 손을 잡고 아무 근심 걱정 없이 그냥 행복하게 오래오래만 삽소. 이게 내 바람이구만. 야, 말 하나는 잘한단데. 야, 머리 좋아야 말씀도 이렇게 잘한답니다. 그래. 아이, 우리 이렇게 좋은 날이 여기 있지 말고 아버지 우리 새엄마를 식당에다 모시고 저 엄마 좋아하는 채소로 항상 푸짐히 차려놓고 이래 하여튼 멋있게 싸게. 야, 원래 내 싸사고 있는데 니 싸게. 내 싸지. 정말이야? 그렇지. 좋다, 그럼 가자. 주방자 분부도 천양 부르러 건너간다. 내 신문전한다. 봄은 사랑을 나누는 계절이기도 하고 추억을 불러오는 계절이기도 합니다. 영정시에 사는 김미란 씨는 곧 길가에 개나리꽃과 살구꽃이 만발할 것이라며 봄 산책을 하고 싶은 마음이 간절하다고 했습니다. 그러나 몇 년 전까지만 해도 함께 산책로를 거닐던 어머니께서 이제 휠체어에 의지하며 힘들어 하시는 것을 볼 때마다 마음이 아프다고 했습니다. 김미란 씨는 가족 모두가 건강하고 어머니의 빠른 쾌유를 바라면서 노래 나리꽃을 요청해 왔는데요. 이 밖에 허북성 무한시에 계시는 라밀 씨가 어머니 김인자 씨의 생일을 축하드리면서 이 노래를 요청해 왔는데요. 함께 감상하시기 바랍니다. 시골에서 나서 자란 노란 나릿꽃 안개 속에 숨어서 무슨 꿈꾸느냐 송순하게 긴 매는 농부의 허미소리에 이슬 맺힌 내 얼굴 웃음을 담았구나 시골에서 나서 자란 노란 나릿꽃 올해 농사 풍년 들라 곱게도 피었구나 르르르르르르르 노란 나릿꽃 올해 농사 풍년 들라 곱게도 피었구나
당신 누나 소를 몰고 내리는 농부의 흙타령에 춤추는 내 모습 귀엽기도 해라. 시골에서 나서 자란 노란 나리꽃 올해 농사 풍년 들라 곱게도 피었구나. 르르르르르르르르 노란 나리꽃 올해 농사 풍년 들라 곱게도 피었구나. 올해 농사 풍년 들라 곱게도 피었구나. 이 꽃으로 피고 싶어요. 그대를 위하여 자전에 촛불로 타고 싶소. 그대를 위하여 아름다운 향기로 남고 싶어요. 그대를 위하여 가는 길에 등대로 서고 싶소. 당신을 떠나선 행복이란 있을 수 없어요. 당신을 떠나선 기쁨이란 있을 수 없소. 당신과 조용히 이 행복 바꾸어가고 싶어요. 당신과 이 행복 이 기쁨 함께 나누고 싶소. 우리 사랑은 쉼 없이 흐르는 강물. 우리 사랑은 영원한 아름다운 음악이에요. 우리 사랑 오랜 세월 키워온 꽃이요. 우리 사랑 변함없이 피어나는 꽃이에요. 우리의 만남은 숙명, 우리의 사랑은 숙명. 사랑은 숙명이에요. 우리 사랑은 쉼 없이 흐르는 강물. 우리 사랑은 영원한 아름다운 음악이에요. 우리 사랑 오랜 세월 키워온 꽃이요. 우리 사랑 변함없이 피어나는 꽃이에요.
연계시에 사는 김영범 씨는 열성적인 축구팬으로 수많은 팬들과 함께 연변 축구팀을 위해 울고 웃으며 호흡을 같이 한 지가 20여 년이 된다고 했습니다. 김영범 씨는 올해도 연변 축구팀이 최선을 다해 축구팬들에게 희열을 갖다주기를 바라며 노래 요청해봤습니다. 네, 그럼 연변 축구팀의 훌륭한 성적을 기대하고 축구팬들도 아낌없는 응원을 보내주길 바라면서 요청한 노래를 보내드립니다. Here we go. 세상에서 가장 슬프고 아름다운 이 멜로디 수많은 세월이 흘러 오늘까지도 치워지지 않는다.
봄은 그야말로 희망의 시작이고 사랑의 언어로 가득한 계절입니다. 꽃이 말없이도 그 아름다움으로 심금을 울리듯 사랑은 눈빛과 작은 손짓만으로 마음을 전할 수 있는 가장 순수한 감정입니다. 그럼 봄날의 꽃처럼 여러분의 마음에도 봄사랑이 아름답게 피어나길 바라면서 오늘의 요청 한마당 여기서 마칩니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 낮에는 당신의 사랑의 향기로 밤에는 별처럼 빛나는 꿈으로 철없는 투정도 그 뜻을 알아주며 우리의 가는 길에 꽃씨를 뿌려주었죠. 세월의 황혼이 스미는데 오늘도 그 자리에 사랑은 그대로인데 하모처럼 살아오신 어머니 당신의 자식으로 행복합니다. 낮에는 당신의 사랑의 향기로 밤에는 별처럼 빛나는 꿈으로 수많은 정성과 고난의 날들로 우리의 가는 길에 꽃길을 열어주셨죠. 세월 황혼이 스미는데 오늘도 그 자리에 사랑은 그대로인데 하늘처럼 살아오신 어머니 당신의 자식으로 감사합니다. 당신의 자식으로 감사합니다.